నిరంతరం శ్వాస తీసుకుంటూ ఉంటాము. గాలిలోని ఆక్సిజన్ను లోనికి తీసుకుని దానితో మన ఆహారం ద్వారా లభించే గ్లూకోజ్ను ఆక్సీకరణం చేయగా విడుదలయ్యే శక్తితోనే మనం అనుక్షణం జీవిస్తున్నాం. ఇంతటి సునిశ్చితమైన శ్వాస ప్రక్రియలో ఊపిరితిత్తులు ప్రధాన పాత్రను పోషిస్తాయి. ఊపిరితిత్తుల్లోకి సాధారణ గాలికి బదులు అవాంఛనీయమైన దుమ్ము, ధూళి, కారపు బిందువులు, నీటి తుంపరల వంటివి వెళితే అవి ఊపిరితిత్తుల గోడల మీద తిష్టవేసి శ్వాసక్రియకు ఎంతో కొంత భంగం కలిగించే ప్రమాదం ఉంది. కాబట్టి అటువంటి అవాంఛనీయ పదార్థాలు ఊపిరితిత్తుల్ని చేరకుండా చేసే విధంగా మన శ్వాసనాళి నిర్మాణం అమరి ఉంటుంది. పొరపాటున ఏదైనా పదార్థాలు శ్వాసకోశలోకి వెళ్ళినా వాటిని బయటికి పంపేసే వ్యవస్థ ఉంటుంది. ముక్కు ద్వారా గాలి వెళ్లే సమయంలో ముక్కు లోపల ఉండే రోమాలు చాలా మటుకు అవాంఛనీయమైన దుమ్ము కణాలని ఫిల్టర్ చేస్తాయి. ఇది దాటి కూడా లోపలికి వెళ్లే పదార్థాలను బయటకు పడేసేందుకు ఊపిరితిత్తులు బలమైన నిశ్వాసంతో ప్రయత్నిస్తాయి. దీనినే తుమ్ములు అని అంటారు.